আজকে প্র্যাকটিস অইবো জমাতে নমাজ পড়ার নিয়ম। জমাতে নমাজ পড়ার নিয়ম। জমাতে নমাজ পড়িতে সময় ইমাম সাবে কিতা কিতা কইতা আর মুক্তদিয়ে কিতা কিতা কইতা, ঠিক নি? দেখো, ইমাম সাবে আর মুক্তদির মধ্যে খুব একটা বেশকম নাই, খুব একটা বেশকম নাই। ইমাম সাবে যা পড়িবা, মুক্তদিয়ে তা পড়িতা, কিন্তু শুধুমাত্র ইমাম সাবর লগে কিরাত পড়িতা না। ইমাম সাবে যখন সূরা ফাতিহা পড়িবা, সূরা ফাতিহার বাদে আরক সূরা মিলাইবা, তখন মুক্তদিয়ে ই সময় আর কিচ্ছু পড়িতা না, আনামাতি হুনতা। যখন ইমাম সাব তকবীর কইয়া, প্রথম তকবীর কইয়া তহরিমা বান্ধিবা, তখন ইমাম সাবর কওয়াও তকবীরে তহরিমা কওয়া ফরজ, আর মুক্তদিও লগে তকবীর তহরিমা কওয়া ফরজ। ইমাম সাবে যখন আল্লাহু আকবার কইয়া আত বান্ধিবা, মুক্তদিও আল্লাহু আকবার কইয়া কিতা করতা? আত বান্ধিতা। বাদে ইমাম সাবে সানা পড়িবা, মুক্তদিও সানা পড়িতা। মুক্তদিয়ে সানা কইয়া দম লাগি দিবা, আর ইমাম সাবে সানা পড়ার বাদে আউযুবিল্লাহ, বিসমিল্লাহ পড়িয়া, সূরা ফাতিহা পড়িয়া, আরেক সূরা মিলাইয়া, যখন আল্লাহু আকবার কইয়া রুকুত যাইবা, তখন মুক্তদিও আল্লাহু আকবার কইয়া কিতা করতা? রুকুত যাইতা। মুক্তদিও আল্লাহু আকবার কইয়া কিতা করতা? রুকুত যাইতা। ইমাম সাব যখন সামি আল্লাহু লিমান হামিদা কইয়া সুজা খাড়া অইবা, তখন মুক্তদি অকলে সুজা খাড়া অওয়ার বাদে কিতা কইতা? রব্বানা ওয়ালাকাল হামদ, রব্বানা ওয়ালাকাল হামদ। ইমাম সাব আল্লাহু আকবার কইয়া সইজদাত যাইবা, তখন মুক্তদিও আল্লাহু আকবার কইয়া সইজদাত যাইতা। বুঝছো নি? রুকুর তসবি, সইজদার তসবি, ইতা ইমাম সাবেও পড়িতা, মুক্তদিও পড়িতা। তাশাহুদ দিতা, ইমাম সাবেও পড়িতা, মুক্তদিও পড়িতা। ঠিক আছে? শুধুমাত্র কিতা কিতা পড়া নাই? ইমাম সাবে যখন সূরা কিরাত পড়িবা, তখন মুক্তদি সূরা কিরাত পড়া নাই। আর ইমাম সাবে সামি আল্লাহু লিমান হামিদা কইয়া উঠিবা, ই সময় মুক্তদিয়ে কিতা কইতা? রব্বানা ওয়ালাকাল হামদ। ঠিক আছে, এখন আজকে আমরা আরম্ভ করি। জমাতে কিতা কিতা নামাজ পড়া যায়? জমাতে পড়া যায় ফরজ নামাজ, জমাতে পড়া যায় ফরজ নামাজ। আর রমজান মাস অইলে তেরাবির নামাজ সুন্নত, এই সুন্নত নামাজ জমাতে পড়া যায়। আর সুন্নত নামাজর বাদে পড়ইন উইতিরর নামাজ, নানি? রমজান মাসো উইতিরর নামাজ জমাতে পড়ইন। আর জানাজার নামাজ একটা জমাতে পড়ইন, ঈদর নামাজ জমাতে পড়ইন, জুম্মার নামাজ জমাতে পড়ইন। এর লাগি আজকে আমরা ফজরর সুন্নত জমাতে পড়িমু ইনশাআল্লাহ। ইমাম সাবর নিয়ত অইবো কিতা? জমাতে নামাজ পড়িতে সময় ইমাম সাবর নিয়ত অইবো, আমি যারা হাজির আছইন, যারা হাজির অইবা, সবর ইমাম হিসাবে আল্লাহর ওয়াস্তে ফজরর ফরজ নামাজ পড়িবার নিয়ত করলাম। কিবা তো আমি ফজরর ফরজ নামাজ পড়িয়ার। মুক্তদিয়ে কইবা, আমি অউ ইমামর পিছে ফজরর ফরজ পড়িয়ার। ঠিক আছে? আমি আল্লাহর ওয়াস্তে অউ ইমামর পিছে ফজরর ফরজ পড়িয়ার। যেলা অউক, নিয়তটা খালি মুখে যেলা পারো কওয়া জরুরি নায়, মুখে কওয়া জরুরি নায়, দিলে দিলে কওয়া জরুরি, মুখে কওয়া মুস্তাহাব। ইমাম সাবে নিয়ত করউক্কা আর মুক্তদিয়ে দারদানি নিয়ত করউক্কা ফজরর ফরজর। যারা হাজির আছেন, যারা হাজির হইবা, সব ইমাম হিসাবে ফজরর সুন্নত পুরা। তোমরা নিয়ত করো। সুন্নত না ফরজ? আল্লাহু আকবার। سبحانك اللهم وبحمدك، وتبارك اسمك وتعالى جدك ولا إله غيرك. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم.